여러분 안녕하십니까, 홍박사입니다. 오늘은 칠곡국삼의 신호등 장작구이에 놀러왔습니다. 안으로 들어가 보입시다. 매장 내부는 실내 포장마차 느낌의 4인 테이블로 구성이 되어 있었고 난로도 따뜻하게 피워주셨습니다. 메뉴는 닭 장작구이부터 조개구이, 조개탕, 그리고 대하까지 다양하게 있었고 저희는 장작구이와 해물칼국수를 주문하였습니다. 닭 장작구이가 지금 익어가고 있는데 와, 침이 넘어갑니다. 장난 아닙니다. 제일 먼저 해물칼국수가 나서 맛을 보았습니다. 면은 쫄깃하고 좋았습니다. 국물도 한번 맛을 보았는데 조개가 많아서 그런지 깔끔하고 시원했습니다. 메인 메뉴 닭 장작구이가 출동하였습니다. 사이즈는 생각보다 컸고요. 제가 바로 소금에 찍어서 맛을 보았습니다. 겉은 바싹하고 속은 촉촉한 맛 정말 좋았습니다. 오늘 리뷰 끝!